చాలా మందికి ఎక్కుళ్ళు అనేది చాలా కామన్. కొంతమందికి అంబ్లికల్ హెర్నియా అంటే ఈ బొడ్డు చుట్టూతా ఒకసారి చూసారనుకోండి, ఈయనకి ప్లాస్టర్ వేసాము. ఈ బొడ్డు చుట్టూతా హెర్నియాని ఇక్కడ మసిల్స్ లూజ్ అవడం వల్ల ముందుకు వస్తూ ఉంటుంది. దాంట్లో పేగు అడ్డుపట్టడం వల్ల కొన్ని సార్లు కింద నుంచి రావాల్సిన మోషన్ నోట్లో నుంచి పైకి వచ్చి ఎక్కుళ్ళ కింద వచ్చి కొంతమందికి మోషన్ పై వరకు వస్తుంది. ఐ జస్ట్ షో యూ దట్ యు సీ దట్ ఆల్ దిస్ మోషన్ టాయిలెట్ వెళ్లాల్సింది కింద నుంచి రావాల్సింది గొంతులో నుంచి వస్తూ ఉంటుంది. సో ఇది పెట్టక ముందు వరకు ఆయన రాత్రంతా పడుకోలేని పరిస్థితి, ఎక్కుళ్ళతోటి చాలా బాధపడ్డారు. ఇప్పుడు పెట్టి మేము ఎంతసేపు అయిందంటే ఒక పావు గంట అరగంట అయిందా? అరగంట అయింది. ఈ అరగంటలోనే చాలా రిలీఫ్ వచ్చింది. ఎందుకంటే ఇది చాలా ఇరిటేట్ చేస్తూ ఉంటుంది అనమాట మన ఫుడ్ పైప్ ని. దాంతో మోషన్ పైకి వచ్చేసి